บ่ได้มาเว้าให้ย้าน แต่อยากมาเล่าให้ฟัง สวัสดีคุณผู้ฟังทุกท่านครับ พ้อกับลุงดมเล่าเรื่องผี มื้อนี้รายงานตัวกับคุณผู้ฟังครับ 19 นาฬิกา วันศุกร์วันเสาร์อาทิตย์ พ้อคุณผู้ฟังอยู่นี่ ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจกับผู้จัดครับ คือเก่าครับ ลุงดมเป็นคนเล่า คุณผู้ฟังเป็นคนฟัง กับเรื่องจริง เรื่องผี เรื่องวิญญาณ เรื่องปอบๆ พ้อคุณฟังอยู่นี่ มื้อนี้พาทุกท่านมาฟังเรื่องราวที่เกิดขึ้นอยู่กับพนักงานขับรถคนคนหนึ่งครับ คุณปีชานั่นเอง คุณปีชาเล่าให้ฟังว่าแบบนี้ครับ เป็นเรื่องจริงที่เกิดขึ้นเกือบเอาชีวิตบ่รอดในตอนนั้น เรื่องนี้บ่แม่นเรื่องผีที่แต่งขึ้นมาเพื่อความสนุกครับ แต่เป็นเรื่องจริงที่เกิดขึ้นอยู่กับตัวผมเองนี่ละ มีตัวตน ผมก็มีตัวตนอยู่ มีอาชีพจริง และยังมีชีวิตอยู่ ณ ตอนนี้ครับ เขาส่งเรื่องนี้มาเว้าให้ฟัง มาเล่าให้ฟังแบบนี้ครับ พร้อมกับตอกย้ำว่า มันเป็นเรื่องจริงเด้ ผมบ่ได้ฝัน ผมบ่ได้ฝัน มันเป็นคือจั่งผีอำ ก็ว่าบ่แม่น ก็รู้สึกโตอยู่เด้ มันเป็นเรื่องจริง หม่องนั้นเป็นศาลาหลังสามสี่หลังอยู่ข้างทางครับ คุณปีชาเล่าให้ฟังแบบนี้ครับคุณผู้ฟัง คุณปีชาเนี่ยเป็นพนักงานส่งของบริษัทเอกชนแห่งหนึ่งในกรุงเทพฯนี่แหละ ชีวิตประจำวันของการส่งของ การขับรถ ก็สิมีรับของส่งของวนซ้ำอยู่แบบนั้นตลอดเวลาครับ ปีนั้นช่วงนั้น พ.ศ. 2554 ช่วงน้ำท่วมใหญ่ ถนนหลายสายถูกตัดขาด เส้นทางได้เปลี่ยนไป เวลาการเดินทางก็สิยาวขึ้นครับ งานส่งสินค้าส่งของ บ่มีคำว่าเลือกบ่ได้ เลือกก็เลือกบ่ได้ ค่ำหม่องใดนอนหม่องนั้น อันนี้เป็นเรื่องจริงครับ คุณปีชาเล่าให้ฟังแบบนี้ แต่ละครั้ง คุณปีชาบอกว่าก็เป็นงานน้อยงานใหญ่ งานหนักงานเบา แล้วแต่ที่เจ้านายสิสั่งมา คุณปีชาในช่วงนั้นรับงานไปส่งสินค้าทางภาคเหนือครับ คุณปีชาขับรถบรรทุกขนาดน้อย ไปส่งของที่อำเภอแม่โจ้นั่นเอง เป็นครั้งแรกในชีวิตของคุณปีชาเอง ที่เดินทางไปทางภาคเหนือ ไปส่งของทางภาคเหนือ เพราะว่าบ่เคยไป ความตื่นเต้นมันกลบกับความย้านในตอนนั้นครับ รถบรรทุกแล่นผ่าถนนเส้นสายเอเชียนี่แหละครับ สองข้างทางมีต้นไม้ต่ำสูงน้อยใหญ่ สูงต่ำทึบ บรรยากาศเงียบ คุณปีชาเล่าต่อว่าไปกับหมู่สองคน ผลัดกันขับ ผลัดกันหลับ ในรถอยู่นำกันสองคน บ่ได้เว้าเรื่องผีอิหยังดอก ในรถน่ะบ่ได้เว้าอิหยัง ทุกคนเงียบ บรรยากาศเงียบ เว้าแต่เรื่องอย่างอื่น บ่ได้เว้าเรื่องผี ยิ่งใกล้ยามมื้อแลงเท่าใด บรรยากาศแฮ่งอึดอัด คุณปีชาเล่าให้ฟังแบบนี้ครับ เหมือนกับว่ามีอิหยังมองตามอยู่ตลอดเวลาขณะขับรถไป ตะเว็นเริ่มตกดินครับ สีตะเว็นนี่สีเหลือง จากสีเหลืองกลายเป็นสีส้มแดงจัด เหมือนกับสีเลือดเลยทีเดียว ทันใดนั้นป้ายอำเภอแม่โจ้โผล่ขึ้นต่อหน้าต่อตา ถัดไปบ่ไกลครับ ก็สิมีป้ายจุดพักรถขนาดใหญ่ คุณปีชาเล่าให้ฟังว่า เขาตัดสินใจเลี้ยวเข้าไป เพราะว่าเป็นทางคู่ขนาน ตัดสินใจเข้าไปรอส่งสินค้า เพราะว่าลูกค้านัดในตอนเช้าของมื้อหนึ่ง รถบรรทุกจอดเรียงรายกันอยู่หลายสิบคันครับคุณผู้ฟัง คุณปีชาเล่าว่า แต่สิ่งที่แปลกก็คือ บ่มีผู้ใดลงมาจากรถ บ่มีผู้ใดเว้ากัน บ่มีเสียงหัวเราะ บ่มีเสียงเว้า บ่มีผู้ใดลงมาสูบยา ทุกคนอยู่ในรถ เหมือนกับว่ารู้อิหยังจักอย่างหนึ่ง คุณปีชากับครั้งแรกที่ไปก็ตื่นเต้น มองซ้ายมองขวา เอาจั่งใดดีล่ะ เอาจอดนี่ละ คุยกับหมู่แบบนี้ครับ ทางด้านซ้ายมือ คุณปีชาสังเกตว่าเห็นมีอยู่ศาลาอยู่สี่หลังด้วยกัน สามหลังนั้นมองดูสะอาดโล่ง เหมือนกับว่ามีคนดูแลอยู่ตลอดเวลา แต่อีกหลังหนึ่งเห็นเถาวัลย์ขึ้นปกคลุม ใบไม้แห้งทับ พื้นนี่เย็นผิดปกติ พื้นมันเย็นผิดปกติ คุณปีชาเว้าแบบนี้ครับ ทั้งที่เป็นหน้าร้อน ลมบ่พัด คุณปีชากับหมู่มองไปเห็นร้านค้าอยู่ฝั่งตรงกันข้าม เป็นร้านน้อยๆ หิวข้าวในตอนนั้นถึงตอนเย็น ที่จุดพักรถ คุณปีชากับหมู่ก็เลยข้ามไปซื้อกับข้าว ได้ข้าวมาคนละกล่อง น้ำคนละขวด หลังจากที่กินข้าวเสร็จ หมู่อีกคนหนึ่งที่มานำกันก็บอกว่า ขอนอนบนรถ เพราะว่าบ่ชินนอนข้างล่าง ขอนอนบนรถเด้อ คุณปรีชาก็เลยบอกว่า เอ้า บ่เป็นหยัง นอนก็นอน ความคิดของคุณปรีชาบอกว่า อ้าว เฮาเลือกหม่องศาลานี่แหละ ว่าบ่เป็นหยัง มันโล่งดี โล่งดี ขอนอนนี่ก็ได้ หมู่ไปนอนบนรถก็แล้วกัน และนั่นคือการตัดสินใจที่เกือบเอาชีวิตบ่รอดของคุณปรีชาในตอนนั้นครับ คุณปรีชาเล่าต่อว่า หลังจากที่หลับไปโดยที่บ่รู้เวลาเท่าใดตอนนั้น มารู้สึกตัวอีกทีหนึ่งเหมือนกับว่ามีของหนักๆ มากดทับอยู่บนหน้าอก คุณปรีชาลืมตาขึ้นมา ค่อยๆ ลืมตาขึ้นมา เห็นร่างดำไหม้ ผมหยิก ตาถลน เลือดซึมออกมาตรงตาของเขานั่นแหละครับ มันนั่งค่อมนิ่ง บ่เว้า บ่มอง เหมือนกับกำลังนี่ กำลังพิจารณา แบบว่าสิเอาจั่งใดดี มันมองจ้องหน้าคุณปรีชาอยู่แบบนั้น คุณปรีชา ณ ตอนนั้น แขนขากระดุกกระดิกบ่ออกครับ ขยับโตบ่ได้ ในใจในหัวคิดอยู่อย่างเดียวว่า นะโม นะโม ท่องนะโมอยู่ ท่องนะโมอยู่แบบนั้นครับ ซ้ำๆ วนๆ ร่างนั้นก็บ่ยอมไปครับ คุณปรีชาตัดสินใจ มีอีกคาถาหนึ่งที่คุณปรีชาที่ท่องอยู่ประจำ นั่นก็คือ อิติปิโส คุณปรีชาท่องอิติปิโส วนซ้ำแล้วซ้ำแล้ว ซ้ำวนแบบนั้นครับ ในที่สุดร่างนั้น ผิวดำๆ ค่อยๆ คายออกไป คายไป แล้วหายไปในทันทีครับ คุณปรีชาตกใจสะดุ้งตื่นขึ้นมา เอ้า มาหยิกเบิ่งแขนขาเจ้าของ เอ้า ฝันติ ว่าเจ้าของฝัน บ่ได้ฝันนะ เหลียวเบิ่งข้างทางก็มีต้นไม้ต้นหยัง เอ้า บ่ได้ฝัน มันเป็นเรื่องจริง ทั้งๆ ที่เขาก็บอกว่าเขาบ่เคยย้านผี บ่เคยเห็นผี เอ้า บ่เป็นหยัง เอานอนอีกรอบก็น่าวะ มันสิเป็นจั่งใดล่ะ คุณปรีชาตัดสินใจนอนไปอีกครั้งหนึ่ง ครั้งนี้ครับ ครั้งที่สองนี่ คุณปรีชาบอกว่ากำลังสิเคลิ้มหลับ คิดว่าเจ้าของนี่ตอนนั้นคงสิเป็นฝันหรือจั่งใดล่ะบ่ฮู้ หลังจากที่เคลิ้มหลับไป มันกลับมาอีก ตอนนี้มันมาพร้อมกับความโกรธ มันบีบคอคุณปรีชา บีบคอแน่นเลย คุณปรีชาหายใจบ่ออก คุณปรีชาเล่าว่า เขานี่มีแฮงเท่าใดต่อสู้กับมัน มนต์เมินบ่ต้องท่องแล้ว เขาว่าตอนนั้น มนต์เมินบ่มีแล้ว บ่ต้องท่องแล้ว ใส่แฮงอย่างเดียว ต่อสู้กับร่างผีที่ตัวดำๆ เกรียนๆ ตาแบบถลนออกมา ตาปิ้นออกมาแบบนั้น เป็นตาย้าน เป็นภาพที่สยดสยองครับ คุณปรีชาดิ้นต่อสู้กับมัน จนในที่สุดเบิดแฮง เบิดก่อนที่ร่างนั้นสิหายไปและหลุดไปจากคุณปรีชาในตอนนั้น คุณปรีชาก็พอนั้นก็ตกใจตื่นขึ้นมาอีกครั้งหนึ่ง แล่นไปหลังรถ บ่ไหวแล้ว บ่ไหวแล้ว สงสัยสิแม่นอีหลีแหละ บ่ได้ฝัน แต่ว่าอาจสิเป็นเรื่องจริง แล่นไปหลังรถ ไปเอาเปลผูกนอนอยู่ใต้หลังรถ ถึงตอนเช้าเลยทีเดียวครับ พอในตอนเช้า คุณปรีชาก็เลยเล่าให้หมู่อีกคนหนึ่งที่มานำกันฟัง หมู่คนที่มานำกันก็เงียบ แล้วก็ย่างไปหาคนที่อยู่ในรถ พอยามมื้อเช้าเห็นก็ลงมาเข้าห้องน้ำ ลงมาเฮ็ดธุระ เว้าสู่ฟัง ทุกคนย่างหนี ย่างหนีเบิด บ่มีผู้ใดเว้านำคุณปรีชาเลย มีคนหนึ่งย่างเข้ามาหาคุณปรีชา คุณปรีชาบอกว่าเล่าเรื่องเหตุการณ์ที่เกิดขึ้นให้ฟัง คนคนนั้นบอกว่า ศาลาหม่องหั่น ศาลาหม่องที่เจ้าไปนอน หม่องเจ้าได้กินข้าวนะ ข้อยว่าสิบอกอยู่ ข้อยเห็นอยู่มื้อวานนี่ ยามมื้อแลง มันเป็นศาลาพักศพเด้ เจ้าเห็นบ่นั่น ข้างๆ ป่าช้า คุณปรีชาตาค้าง ขนลุกขึ้นมาเลยทีเดียวครับ เอ้า มื้อวานนั้นเฮาคือบ่เห็น นั่งกินข้าวอยู่ป่าช้าติ โอ้ คุณปรีชาเหลียวเบิ่งหน้าหมู่มาที่มานำกัน ลึกลักลึกลัก บางคนที่ขับ 10 ล้อเพิ่นก็ลงมา มายืนฟังแล้วก็ย่างหนี บ่มีผู้ใดให้คำตอบ บ่มีผู้ใดเว้าอิหยังครับ อาจสิเป็นเพราะว่าคุณปรีชานี่มาแบบต่างถิ่นมา มาพักหม่องนี้ คนที่เพิ่นพักอยู่ประจำ เดินทางประจำ เพิ่นฮู้ดีว่าเส้นทางหม่องนี้ ศาลาหม่องนี้ เป็นที่พักศพนั่นเอง บางทีบ่ได้ห้ามครับ ที่หม่องหั่นบ่ได้ห้าม แต่บ่ได้แปลว่าทุกคนสิเข้าไปอยู่ มันเป็นที่สำหรับผีอยู่ หรือว่าไว้พักศพนั่นเอง อันนี้ก็คุณปรีชาเล่าให้ฟังว่า จำทุกมื้อนี่ยังขนลุกเลย เว้ายามใดก็ขนลุกยามนั้น จำอยู่ตลอดเวลา ทุกมื้อนี่ก็ไปภาคเหนือยามใดก็ต้องระวัง บ่กล้านอนอยู่ศาลาข้างทางนั่นเองครับ อันนี้เป็นเรื่องเล่าจากคุณปีชา ขอบคุณอีกครั้งหนึ่งสำหรับคุณปีชาครับ ห้องบันทึกเสียงรถทัวร์เรคคอร์ด เล่าโดยลุงดม เล่าเรื่องผี ลาทุกท่านไปก่อน ทุกท่านมีความเห็นเกี่ยวกับเรื่องผี ผีอำหรือว่าผีหลอก ก็คอมเมนต์มาใต้คลิปนี้ได้ มาแสดงความคิดเห็น มาคุยกันครับ ขอบคุณอีกครั้งหนึ่ง ไปก่อนครับ ลุงดมเล่าเรื่องผี สวัสดีครับ